মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁই এদ্দে অনরে যেদুন আল্লাহ নিয়ামত দিয়ে, ফত্যি এক্কান হাতে ঠেঙে, হাত্তা কে চামড়ায় ফইজ্জন্ত বলে মানুষ অলর বিরুদ্ধে সাক্ষী দিবো কিয়ামতর ময়দানত। অনর যে চামড়া, শরীলর মাঝে চাম দেহা যাদ্দে, চামে ফইজ্জন্ত অনর বিরুদ্ধে আওয়াজ তুলিবো, সুবহানাল্লাহ। মেরা মোহতরম দোস্ত বুজুর্গ, যে সমস্ত মানুষ অলে জবান দিয়েরে দুনিয়ার জমিনর মাঝে মিথ্যুক দিয়ানর প্রমাণ দিবো, মিছা দিয়ানর প্রমাণ দিবো, 24 ঘন্টা জবান দিয়েরে মিছা হতা হইবো, মাইয়াফোয়া অইলেও, মরতফোয়া অইলেও, জামাই বউঅর সাথে, বউয়ে জামাইর সাথে জবান দিয়েরে, হতায় হতায় জবান দিয়েরে মিছা হতা হইবো। একজনে আরেকজনর হক নষ্ট গরনর ফরে নষ্ট ন গরি হইবো, একজনে আরেকজনর সম্পদ নষ্ট গরনর ফরে নষ্ট ন গরি হইবো। ও মুসলমান, যে সমস্ত মানুষ অলে মিছা হতারে, নিজর জিব্বারে মিছাল্লা বুলিয়রে ইয়াকিন গরি ফেলাইবো, নিজর হাত যুন আছে ইনরে মিছার রাস্তার মাঝে খরচ গরিবো, নিজর ঠেং যুন আছে ইনরে মিছার রাস্তার মাঝে খরচ গরিবো, এন্দিল্লা মানুষ অলে বলে কিয়ামতর ময়দানর মাঝে ফইজ্জন্ত জবান দিয়েরে মিছা হতা হইতো চাইবো, নাউজুবিল্লাহ। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, অনর মুখ দিয়েরে যেত্তে মিছা হতা বাইর অইবল্লা চাইবো, আল্লাহ তাআলা অনর মুখর মাঝে কুদরতর প্লাস্টার লাগাই দিবো, সুবহানাল্লাহ। এরফর অনর হাতে হতা হইবো, এরফর অনর ঠেঙে হতা হইবো, এরফর অনর চামড়ায় হতা হইবো। وقالوا لجلودهم لم شهدتم علينا قالوا أنطقنا الله الذي أنطق كل شيء. ও মালিক রে, আঁই তুই চামড়ায়ে, আঁই চামড়ায়ে তুঁই মালিকর বিরুদ্ধে কিয়ল্লা নালিশ দিদ্দে হইত ফারো না? মালিকে যেত্তে হইবো, চামড়া, তোরে ন আঁই শীতকাল আইলে এন্দিল্লা সরিষার তেল দি, অরির তেল দিয়রে মালিশ গরি গরিয়রে তুই চামড়ার সৌন্দর্য চাই। ও চামড়া, আঁই তোরে শীতকালে ফাড়িবল্লা দিতো ন দি, আঁই শীতকালে তোরে মোজা ফিন্দিয়রে রাখিলাম। ও হাতর চামড়া, আঁই তোরে শীতকালে ঠান্ডাত্তুন বাঁচাইবল্লা হাত মোজা ফিন্দিয়রে রাখিলাম। ও শরীলর চামড়া, শীতকালে বাতাস বাজিয়রে তুই চামড়াত্তুন চামড়া উডিবো বুলি, বাঁক অই যাইবোই বুলি, ফাড়ি যাইবোই বুলি, আঁই মালিকে তুই শরীলর মাথা অইতে লইয়েরে ঠেং ফইজ্জন্ত হর এক্কান জাগার মাঝে আঁই তেল দিয়রে, মালিশ দি দিয়রে, হঅর ফিন্দিয়রে, বাতাস ন বাজে ফান আঁই তোরে যত্ন গইজ্জি দে চামড়া, এ চামড়া তুই কেন আজিয়া আঁর বিরুদ্ধে নালিশ দর? তহন বলে চামড়ায় হইবো, قالوا أنطقنا الله الذي أنطق كل شيء. আঁই হইবল্লা চাই দে ন, ও মালিক, আঁই তোর নিমক হারাম ন, আঁই তোর বিরোধিতা চলইয়া ন। দুনিয়ার জমিনর মাঝে তুই আঁরে সিনেমা হলত গলাইয়স দে, তারফরে আঁই তোরে কিছু ন হই। দুনিয়ার জমিনর মধ্যে আঁই এ নিরহ হাতরে, অফরাধ ছাড়া হাতরে তুই হারামি জিনিসর মাঝে বোঁচান দিয়া বইয়দ্দে, আঁই হাতে তোর বিরুদ্ধে নালিশ ন দি। দুনিয়ার জমিনর মধ্যে আঁই ঠেঙরে হারাম জিনিস, হারাম ব্যবসা গরিবল্লা, হারাম রাস্তা দিয়ে, নাজায়েজ রাস্তা দিয়রে হারাম হামাই গরিবল্লা আঁই ঠেঙরে তুই ব্যবহার গইজ্জদ্দে, আঁই ন যাইয়ুম ন হই। ও মালিক, দুনিয়ার জমিনর মাঝে আঁই হাতে, আঁই ঠেঙে তোঁয়ার আঁই যেন্দিল্লা এত্তেবা গইজ্জিলাম, তোঁয়ার অনুকরণ অনুসরণ গইজ্জিলাম। আজিয়াও চাইলাম দে আঁই হাতে, আঁই ঠেঙে, আঁই চামড়ায় তোঁয়ার বিরুদ্ধে ন যাইবল্লা, তোঁয়ার পক্ষপাতিত্ব গরিবল্লা। কিন্তু আল্লাহ তাআলা আজিয়া কিয়ামতর ময়দানর মাঝে আঁই চামড়ারে আওয়াজ খুলি দিয়রে হক হতা যিয়ান আছে ইয়ানরে জাহের গরিবল্লা ক্ষমতাবান বানাই দিয়ে, সুবহানাল্লাহ। এহতল্লা ইয়ান বুঝাইবল্লা চাইদ্দে, কিয়ামতর মাঠর মধ্যে অনর জিব্বা বন্ধ গরি দঅনর ফরে অনর হাত দিয়রে সত্য হতা বাইর অই যাইবো। আল্লায় হাতর মাঝে আওয়াজ খুলি দিবো। এ হাত দিয়রে সহি হতা বাইর অওয়া শুরু গরিবো। এ ঠেঙর মাঝে আল্লাহ তাআলা আওয়াজ খুলি দিবো। এ ঠেঙে আঁই অনর বিরুদ্ধে নালিশ দিবো। এ চামড়ারে আওয়াজ খুলি দিবো। এ চামড়ায় আঁই অনর বিরুদ্ধে নালিশ দেদ্দে অইলে, ও মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁই অনে এ কিয়ামতর কঠিন হাশরর ময়দানত্তুন বাঁচনর হনো তরিকা দেহা ন যায়। হারন ইয়ান এক্কান এন জাগা, যে জাগার মাঝে হনো গুষ্টির বল ন চলিবো, ডোঁয়ার বল ন চলিবো, সমাজর নেতার বল ন চলিবো, ব্যবসায়ী অক্কলর ব্যবসার ফইসার বল ন চলিবো। হনক্কেরে হনক্কে বাঁচাইতো চাদ্দে অইলে আল্লার অর্ডার ছাড়া সুপারিশ হনো নবী অলে ফইয্যন্ত গরি ন ফারিবো, সুবহানাল্লাহ। হার অর্ডার ছাড়া? আল্লার অর্ডার ছাড়া। কিতাবত ফরমাদ্দে নবী অলে ফইয্যন্ত আল্লার অর্ডার ছাড়া কি গরি ন ফারিবো? সুপারিশ গরি ন ফারিবো। এডে বদ্দায়ে, মায়ে, বাফে, দাদায়ে, হাক্কুয়ে, সমাজর নেতায়ে, কি হদ্দে ডোঁয়ার বলে, ফইসার বলে, এডে একজনরে একজনত্তুন মুসিবতত্তুন বাঁচাইবার হনো সুযোগ আছে আর? হনো তরিকা? ইয়ান আল্লাহ তাআলা কোরআনে কারীমর মধ্যে ফরমার, يا أيها الذين آمنوا أنفقوا مما رزقناكم من قبل أن يأتي يوم لا بيع فيه ولا خلة ولا شفاعة والكافرون هم الظالمون. মানুষ অক্কল গুনাহ গরে, গুনাত্তুন মাফ চাইবল্লা হনো হনো সময় আল্লার তরিকা অনুযায়ী সদকা গরেদ্দে অইলেও আল্লাহ তাআলা সদকার বিনিময়ে মানুষ অলর গুনাহ মাফ গরে, আলহামদুলিল্লাহ। আল্লার নবী যেত্তে এন্দিল্লা জন্নত এদ্দে জাহান্নাম সাইর গরি আইস্যে, মেরে মোহতরম দোস্ত বুজুর্গ, মেরাজর রাতিয়া আল্লার নবীরে হযরতে জিবরাইল আলাইহিস সালাতু ওয়াস সালামর মাধ্যম দিয়রে আল্লাহ তাআলা জন্নত এদ্দে জাহান্নাম দুনিয়ানরে সাইর গরনর ফরে আল্লার নবী দুনিয়ার জমিনর মাঝে আইয়নর ফরে মাইয়াফুয়াইন্দর জমাত অলরে ডাক দের, يا معشر النساء تصدقن। ও মাইয়াফুয়াইন অল, ও মাইয়াফুয়াইন্দর জমাত অল, বেশি বেশি সদকা গরো, বেশি বেশি সদকা গরো। এন্তে হইয়ে সাহাবায়ে কেরাম অক্কলে জিজ্ঞাসা গরে কি, ইয়া রাসূলুল্লাহ, আঁরারে কেন্দিল্লা স্পেশাল সদকা গরিবল্লাই অনে অর্ডার দিতো লাইগ্যো, হুকুম দিতো লাইগ্যো? আল্লার নবী ফরমান, আঁই নবী মুহাম্মদ জন্নত সাইর গইজ্জি, জাহান্নাম সাইর গইজ্জি। জাহান্নামর ভিতরে মাইয়াফুয়াইন অক্কলর সংখ্যা বলে বেশি দেইক্যি, সুবহানাল্লাহ। এ মাইয়াফুয়াইন্দর জমাত বেশি দেহা গিয়ে দে এতল্লাই, এ মাইয়াফুয়াইন অক্কল জাহান্নামর অইনত্তুন বাঁচিয়রে জন্নতত যাইবল্লা আঁই তোঁয়ারারে তরিকা অলর ভিতরে এক্কান তরিকা দেহাই দিদ্দে। ও মুসলমানর মাইয়াফুয়াইন্দর জমাত অল, আজিয়া অইতে লইয়েরে বেশি বেশি সদকা গরো। সদকার বিনিময় আল্লাহ তাআলা অনর জাহান্নামর অইনত্তুন নাম হাডি দি ফেলাইত ফারে, আলহামদুলিল্লাহ। এতল্লাই আল্লাহ তাআলা কোরআনে কারীমর মধ্যে ফরমান, ও ইমানদার মুসলমানর মাইয়াফুয়া মরতফুয়া, অনে বেশি বেশি সদকা গরো, আল্লার রাস্তার মধ্যে খরচ গরো। এন এক্কান দিন আইবার আগে আগে, যেদিন হনো ধরনর ব্যবসা ন চলিবো, যেদিন হনকিয়ে হনকিয়র দোস্তিদারি দেহাই ন ফারিবো, হনো বন্ধুয়ে বন্ধুরে বাঁচাই ন ফারিবো, হনো ব্যবসায়ী ব্যবসায়ীর টিঁয়া লইয়েরে মানুষ অলরে বাঁচাই ন ফারিবো, হনো কন্ডাক্টরে কন্ডাক্টরর টিঁয়া লইয়েরে সমাজর মানুষরে বাঁচাই ন ফারিবো। টিঁয়ার বল ন চলিবো, রথর বল ন চলিবো, ক্ষমতা ন চলিবো, পাওয়ার ন চলিবো। এন এক্কান দিন আইবার আগে আগে আল্লার রাস্তার মধ্যে খরচ গরো। তাইলে বুঝিত ফারিদ্দে, এন এক্কান দিন কিয়ামতর দিন, যেদিন হনকিয়র চেহারার মিক্কা ন চাইবো। إن الله لا ينظر إلى صوركم وأموالكم ولكن ينظر إلى قلوبكم وأعمالكم. আল্লায়ে কিয়ামতর মাঠর দিন অনর চেহারার মিক্কা ন চাইবো। নেতার চেহারা আছিল নাকি মুফতি সাব, নাকি মুহাদ্দিস সাব, নাকি ইমাম, নাকি খতিব, নাকি তবলিগিওয়ালা, হনকিয়র চেহারার মিক্কা ন চাইবো, হনকিয়র এন্দিলা ধন সম্পদর মিক্কা ন চাইবো। আল্লাহ চাইবো দে অনর কলবে সলিম, সচ্চাই কলব, ফরিষ্কার কলব লই হন আইস্যে ইয়ান চাইবো। আল্লাহ চাইবো দে ফরিষ্কার আমল লই হন আইস্যে ইয়ান চাইবো, সুবহানাল্লাহ। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বোনাইন অল, যেদ্দুর ফইয্যন্ত মাইকর আওয়াজ যার, মাইকর মিক্কা মুতাওয়াজ্জু অইয়েরে এক্কান দুইয়ান আমল শিখি যাইবল্লা চেষ্টা গরিবা। হয়তো অনর জিন্দেগির মধ্যে এ আমল এক্কান আমল দুইয়ান আমল আঁই এদ্দে অনল্লাই জিন্দেগিল্লাই, মরণর ফরে আঁই এদ্দে অনল্লাই এ দুইয়ান আমল এক্কান আমল ইন নাজাতর উসিলা বনিত ফারিবো। এতল্লাই যেদ্দুর ফইয্যন্ত মাইকর আওয়াজ যার, এহনো ফইয্যন্ত যারা ফথে ঘাটে বইয়া আছি, আল্লার ওয়াস্তে মসজিদর ভিতরে আইবল্লা আল্লাহ অনরারে তৌফিক দান গরক, আমিন। ফর্দার ভিতরে আছি যারা, সমস্ত জরুরিয়াতত্তুন ফারেগ অই মাইকর মিক্কা মুতাওয়াজ্জু অইবল্লা আল্লাহ তাআলা তৌফিক নসিব ফরমাক, আমিন। তইলে বুঝাইবল্লা চাইয়ি দে, যত নিয়ামত আছে, সমস্ত নিয়ামতত্তুন আরো বড় নিয়ামতর নাম কি নাম? ইমান, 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 ইমান। আঁই বেগ্গুন হই ফেলাই, কিন্তু ভাঙি ন হইদ্দি, বেগ্গুন বুঝাই হইয়ি অনরারে। অনরারে চাইয়রে 40 লক্ষ মানুষ অক্কলর ফতোয়া বাইর গরিবো, অনরারে চাইয়রে 40 লক্ষ মুসলমান অক্কলর কি হঅদে ভুল ফতোয়া, সহি ফতোয়া, বেগ্গুন অনরা চাই গরিবো। এ হইবো দে কি মানুষ দেইক্কো নে? হঅদে বাজি দেইক্কি দে, চিটাং যাইয়েরে ঢাকাইয়া অলাই দে, দেখছেন? আপনি কি দেখছেন? রোহিঙ্গা মুসলমানদেরকে দেখছেন? হ্যাঁ বাবা দেখছি। কেমন দেখছো? বলে যে দেখছি, তাদের গায়ে সুন্দর জামা নাই, সুন্দর কাপড় নাই, তাদের চোখে জল দেখা যাচ্ছে, তাদের চোখে চোখের পানি দেখা যাচ্ছে, তাদের কাপড়ের দিকে তাকায় আমার যে চোখের পানি বুড়ে গেছে, তাদের চোখের পানির দিকে তাকায় আমি ক্রন্দন করতে বাধ্য হয়েছি। তাদের মহাব্বত, তাদের ভালোবাসা, তাদের ইমান, তাদের নামাজ পড়া, তাদের মাথার টুপি, তাদের জুব্বা, তাদের পাগড়ি, এই দেখে আমি বুঝতে পেরেছি যে তাদের ইমানের কারণে, ইমান আনার কারণে তাদেরকে বার্মিজ সরকার তাদেরকে দেশ থেকে তাড়াই দিয়ে বার্মার মধ্যে সরাই দিয়েছে। আর কেউ যাই হইবো দে, আমি দেখেছি রোহিঙ্গাদেরকে, তাদের কি দেশ আছে নাকি নাই সেটার কোনো প্রমাণ আমি পাইনি। বলে যে এমন হাসা, এমন খুশি, এমন আনন্দ, এমন রং তামাশার মধ্যে তারা আছে, তাদের অবস্থা দেখে মনে হয় তাদের ঘর দুই তলা, তিন তলা বিল্ডিং। তাদের অবস্থা দেখে আমি বুঝতে পেরেছি যে তাদের কোনো চিন্তা নেই, তাদের সব কিছু আছে, তাদের জায়গা জমিন সব কিছু আছে। এমন মনে হয় তাদের হাসার দিকে তাকাইলে, তাদের রং তামাশার দিকে তাকাইলে। এই ফতোয়া মেহমান আইলে কিন্তু এই দুই ধরনর ফতোয়া অনরে চাইয়েরে দিবো দে। অনর পোশাকর দিকে চাই, অনর লেবাসর মিক্কে চাই, অনর মহাব্বত হতাবার্তার মিক্কে চাই, অনর নামাজ ফরন দে জালর হাছে, গিরার হাছে, মসজিদ আছে, মসজিদত্তুন হাদ্দি চাই দেহের দিকে, গিরাত্তুন হাদ্দি চাই দেহের দে রোহিঙ্গা মুসলমান অক্কল শুধু একজন ন, জোহরর নামাজর মধ্যে ফইয্যন্ত মসজিদর মাঝে জাগা দি ন ফারে, সুবহানাল্লাহ। তাইলে অনরে চাই ফতোয়া দিবো দে গম হারাপ। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, আঁই দে অনর ভিতরে যে এক্কান আল্লাহ তাআলা ইমানর মতো দৌলত দিয়ে, এই ইমান ইয়ান আঁই দে অনে যদি মজবুত রাকিবল্লা চাইদ্দে অইলে, ফরিষ্কার রাকিবল্লা চাইদ্দে অইলে, এই ইমান ইয়ান মজবুত আছে নে নাকি নাই, ফরিষ্কার আছে নে নাকি নাই, ইয়ান যদি আঁই দে অনত্তুন জানিতো মনে হদ্দে অইলে, ও মুসলমানর মাইয়াফোয়া মরতফোয়া, ইমান মাফিবল্লা, ইমান বুঝিবল্লা, ইমানর তবকা বুঝিবল্লা, ইমান হত ডিগ্রির মাঝে আছে, ইমানর পাওয়ার হত ধরনর, হত নম্বর ফইয্যন্ত আছে। ও ফর্দানশীন মা বোনাইন, অনর ফুজ্জিয়াইন্দত্তুন যদি বিয়ারাম অইয়ে দে অইলে, হত নম্বর ডিগ্রির জ্বর চলের দে ইয়ান চাইবল্লা মিটার তৈয়ার গইজ্জে নে নাকি ন গরে? ডাক্তর আইয়েরে বগলর নিচে অথবা গালর ভিতরে কি ঢুকাই দি ফেলাইয়ে? মিটার ঢুকাই দি ফেলাইয়ে, জ্বর মাফে দে মিটার। জ্বর মাফিবল্লা। ফেশার যদি হত ডিগ্রি আছে ইয়ান চাইবল্লা মনে হর, ফেশার মাফইয়া মেশিন বাইর অইয়ে নে নাকি ন? ফেশার মাফের নে নাকি ন মাফের ডাক্তরে? ডায়াবেটিস ফইয্যন্ত মাফিবল্লা এন্দিল্লা মেশিন তৈয়ার অইয়ে নে নাকি ন? হার এক্কান জিনিসর তবকা তবকা, এন্দিল্লা ডিগ্রি হত ডিগ্রি আছে, ইয়ান মাফিবল্লা ডইল্লা বডইল্লা তারা সরসামান তৈয়ার অইয়ে, মেশিন তৈয়ার অইয়ে। ও মুসলমান, আইজ ফইয্যন্ত পৃথিবীর হনো মানুষ, হনো ডাক্তর, হনো ইঞ্জিনিয়ার, হনো কোম্পানি আঁই দে অনর ভিতরে হত ডিগ্রি ইমান আছে, হত পাওয়ার ইমান আছে, হত তবকার ইমান আছে, এ মাফিবল্লা আইজ ফইয্যন্ত হনো কিয়ে আইজ ফইয্যন্ত এরে মেকিনার অক্কলে মেশিন বাইর গরি ন ফারে। তাইলে ইমান আছে নে, মজবুত নে নাকি দুর্বল? ইয়ান বুঝিবল্লা চাইতো মনে হদ্দে অইলে, আঁরাত্তু এন মেশিনর তৈয়ার, এন মেশিনর দরকার আছে, যে মেশিন আল্লাহ তাআলা কোরআনে করিমের মধ্যে 1500 বছর আগ অইতে লইয়েরে কোরআনে করিমর সূরা আনফালর দুসরা নম্বর আয়াতের মধ্যে আল্লায়ে 500 মেশিন, 500 মিটার, এন্দিল্লা আল্লাহ তাআলা আঁই দে অনর ইমান বা মাফিবল্লা আল্লাহ দি রাইক্কে, এ আল্লাহর দেওয়া কুদরতর মিটার দিয়রে ইমান হদ্দুর আছে নাকি নাই ইয়ান মাফি চা ফরিবো। যে মিটার কুতুপালং বাজারত ফাইতা ন, বালুখালী বাজারত ফাইতা ন, কক্সবাজারও ফাইতা ন, টেকনাফও ফাইতা ন, চিটাং, ঢাকা, আমেরিকার বিশ্ববাজারত ফইয্যন্ত অনে ন ফাইবান। এই মিটার হনো মানুষে আজ ফইয্যন্ত আবিষ্কার গরি ন ফারে। একমাত্র পরওয়ারদেগারে আলম, আহকামুল হাকিমিন, 1500 বছর আগে অইতে লইয়েরে কোরআনে কারিমর মধ্যে মিটার তৈয়ার গরি দিয়ে, সুবহানাল্লাহ। তইলে হার এক্কান জিনিস হত ডিগ্রি আছে, ইয়ান মাফিবল্লা আঁরা ফুসা হরচ গরি। ইয়া ফুসা হরচ গরন ছাড়া আল্লায়ে কোরআনত্তুন ইমান মাফিবল্লা মিটার দেহাই দেদ্দে। ইমান হাত্তু হদ্দুর আছে নাকি নাই, ইয়ান আঁরা বেগ্গুনত্তুন সময় সময় চা চিতা গরন দরকার আছে নাকি নাই যে? সময় সময় আঁর ইমান্নান হতটুকু আছে, ডায়াবেটিস হদ্দুর আছে, ইয়ান যদি হামিশা ফত্তি দিন মাফাত থাকেদ্দে অইলে, বেশি মাথা ঘুরা ফান লাগেদ্দে অইলে, বিহুঁশ অই যার ফান লাগেদ্দে অইলে, আমার ডায়াবেটিসান মাফি সইবে নাকি ডায়াবেটিস ফর গিয়ে নাকি লো গিয়ে নাকি স্লো গিয়ে চঅ। প্রেশার লো অইয়ে নে স্লো অইয়ে নে কেন অইয়ে চঅ। ডাক্তরে যাইলে মত্তর আগে ইবার জিনিস মাফি চা। কিয়া? ইবার জিসিম্মান তরুতাজা থাকিবল্লা, ইবা উগ্গুয়া সলিম, সালেহ, ভালো একজন মানুষ হিসাবে সমাজর মাঝে গণনা অইবল্লা, ইবার শরীরর আরাম বেআরাম ইন বেগ্গুন ঠিক থাকিবল্লা, আরামিয়তর নসল ঠিক থাকিবল্লা, সিস্টেম ঠিক থাকিবল্লা, ইবার হার এক্কান জিনিসর ডিগ্রি হতটুকু আছে ইয়ান চাইয়েরে তহন ডাক্তরত্তু ওষুধ দিয়া। ইয়া মেরা মোহতারাম দোস্ত বুজুর্গ, শরীরর মাঝে হনো এক্কান বেয়ারাম দেহা যাদ্দে অইলে, এ বেয়ারামরে যদি মাফিবল্লা এ ধরনর যদি মিটারর মোহতাজ অইদ্দে অইলে, ও মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লায়ে নিয়ামত অলর ভিতরে সবচাইতে বড় নিয়ামত দিয়ে দে ইমান। এ ইমান ইয়ান লইয়েরে আঁই তবলিগিওয়ালা বনি ফাইজ্জুম নে, আলেম বনি ফাইজ্জুম নে, মুফতি বনি ফাইজ্জুম নে, মুহাদ্দিস বনি ফাইজ্জুম নে? এ ইমান দিয়রে আঁই সমাজর জিম্মাদার বনি ফাইজ্জুম নে নাকি ন ফাইজ্জুম? এ ইমান দিয়রে আঁই ইমামতের লায়েক নে নাকি নয়? এ ইমান মাফিয়রে আঁরে আঁত্তুন ফতোয়া দিয়া ফরিবো। আঁই খতিবগিরির লায়েক নে নাকি নয়? আঁই যে হনো হাজর মাঝে যাইদ্দে অইলে কামিয়াব অইয়ুম নে নাকি ন অইয়ুম? ইন বেগ্গুন মাফিবল্লা আঁই এদ্দনত্তুন জরুরত আছে। ইন যদি মাফিবল্লা চাইদ্দে অইলে ইমান মাফা ফরিবো। ইমান মাফিবল্লা চাইদ্দে অইলে আল্লার কোরআনর ফাঁচ্চান মিটারর নাম জানা ফরিবো। 1 নম্বর, মেরা মোহতারাম দোস্ত বুজুর্গ, আল্লাহ তাআলা কোরআনে কারীমের মধ্যে ফরমার, إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লাহ তাআলা কোরআনে কারীমের মধ্যে ফরমার, ওই সমস্ত ইমানদার মানুষ, যেই সমস্ত মানুষ অলর কলবর ভিতরে ইমান ফাক্কা আছে নে নাকি দুর্বল গিয়ই, ইয়ান যদি আঁই এদ্দনত্তুন চাইবল্লা মনে হদ্দে অইলে, 1 নম্বর মিটার, যারার সামনে আল্লার নাম ধরা যা, আল্লার হতা বড়াই অক্কল বয়ান গরা যা, আল্লার নাম ফুননর ফোয়ারে ফোয়ারে, জন্নত এদ্দে জাহান্নামর হতা তজকেরা গরনর ফোয়ারে ফোয়ারে, আল্লার তজকেরা গরনর ফোয়ারে ফোয়ারে, যে সমস্ত মানুষ অলর দিলর ভিতরে ধাক্কা লাগিবো, আল্লাহ হদ্দে মানুষ ইবার ইমান ফাক্কা অয়, আলহামদুলিল্লাহ। 1 নম্বর মিটার, আল্লার নাম ধরনর ফোয়ারে ফোয়ারে মানুষ ইবাত্তুন কি লাগা ফরিবো? ধাক্কা লাগা ফরিবো, সিনার মাঝে। আল্লার নাম ফুননর ফোয়ারে ফোয়ারে অনর শরীলর কেশ যুন আছে ইন উয়া যাগই ফরিবো, আল্লাহু আকবার। মেরা মোহতারাম দোস্ত বুজুর্গ, আল্লাহ জাল্লা জালালুহু আম্মা নওয়ালুহু, আল্লার এই নামর এত গুরুত্ব, এত বড়াই, আল্লার নামর এত আসর পৃথিবীর মানুষ অলর জেহেনর মাঝে লাগে। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লার নামর এত আসর কেনগরিয়রে কলবর মাঝে ধাক্কা লাগে ইয়ান আঁই এদ্দনত্তুন বুঝিবার মতো ইমান নাই। সাহাবায়ে কেরাম অক্কলর ঘটনা, তাবেঈন অক্কলর ঘটনার মিক্কা চাইলে আঁই এদ্দনত্তুন বুঝনত আইবো। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, হযরত আব্দুল্লাহ বিন মুবারক রাহিমাহুমুল্লাহু তাআলা আলাইহি বড় একজন তাবেয়ী আছিল। এ আল্লার বান্দা বেশি ফুসাওয়ালা আছিল, বেশি এলমদার আছিল। ফুসাওয়ালা আছিল নে হতল্লাই, মাদ্রাসার মাঝে তালেবে এলম অক্কলরে এলম শিখাত থাকিতো, বাইরে যাইয়েরে হাজ গরা ন ফইত্তো। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, এলম শিক্ষা দিতে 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 রাইত যেঁত্তে আইতো, রাতি অইলে সারা রাইত তাহাজ্জুদর নমাজর মধ্যে নফল নমাজর মাঝে হাডাই দিতো, সুবহানাল্লাহ। মেরে মোহতারাম দোস্ত বুজুর্গ, এই আব্দুল্লাহ বিন মুবারক দুনিয়ার জমিনত্তুন এন্তেকাল অনর ফরে তার একজন ছাত্র তালেবে এলম স্বপ্নত দেখে দে, আব্দুল্লাহ বিন মুবারক, অনর লইয়েরে আল্লাহ তাআলা কি মুআমালা গইজ্জে ইয়ান এক্কা আঁরারে দেহাই দঅ, আঁরে এক্কা বুঝাই দঅ। অনে একজন বড় তাবে আছিলান, অনে একজন বড় এলমদার আছিলান, অনর লইয়েরে আল্লাহ তাআলা কি ফয়সালা গইজ্জে, কি মুআমালা গইজ্জে, ইয়ান এক্কা আঁরে জানাই দঅ। হযরত আব্দুল্লাহ বিন মুবারক রাহিমাহুমুল্লাহু তাআলা আলাইহি ফরমাদ্দে বলে, ও আঁর ছাত্র, আঁই আব্দুল্লাহ বিন মুবারকরে যে শান শওকত জন্নতর ফয়সালা গইজ্জে, আঁত্তিন আরো বেশি গুন্না বাড়াইয়েরে বেশি সুন্দর জন্নতর ফয়সালা গইজ্জে দে হারে হইত ফারো নে? আঁর ঘরর ঢাক উগ্গুয়া হঁজ্জা আছিল, দঅ বানাইতো, ফাঁডা বানাইতো, কোদাল বানাইতো, কুড়াল বানাইতো, ছুরি বানাইতো। এই মানুষ ইবার জন্নতরে আঁই আব্দুল্লাহ বিন মুবারকর জন্নতত্তিন আরো দামি জন্নত বানাই দিয়ি, সুবহানাল্লাহ। ছাত্র বলে স্বপ্নত্তুন উডিয়োরে আসো হাসো মিক্কে গিয়ে। হডে আব্দুল্লাহ বিন মুবারক আর হডে হঁজ্জা। আব্দুল্লাহ বিন মুবারক তাবিঈন অলর ভিতরে বহু বড় একজন তাবি। সাহাবায়ে কেরাম অক্কলর ফরে যারার তবকা, এন্দিল্লা তবকাওয়ালা মানুষ, বড় আলেম, এলমদার, সারা দিন সারা রাত আল্লাহর এবাদতর মাঝে গুজরাইতো। আব্দুল্লাহ বিন মুবারকর জন্নতত্তিন এরকম বেশি দামি জন্নত বুলি হঅর ইন কি হতা? এই তালেবে এলম যাইয়েরে ফুসার গরের, ও হঁজ্জার ফ্যামিলি, ও ফুজ্জি এইল্লে, অনর বাবা দুনিয়ার জমিনত্তুন এন্তেকাল ফরমাই কবরস্থানর বাসিন্দা বনি গিয়ই। অনর বাবার কি আমল আছিল, আমল্লান এক্কা আঁরারে জানাই দঅ। তহন বলে আল্লাহর বান্দা, যে সুয়াল গরনর ফরে ঘরর ভিতরত্তুন ফুজ্জিয়াইন্দর ফক্কত্তুন আওয়াজ আইয়ের, জোয়াব আইয়ের। আঁর বাবা এত বেশি এলমদার ন আছিল, বেশি আমলদার, বেশি এবাদত গুজার ন আছিল। দিনর বেলার মাঝে মক্কার জমিনত, মদিনার জমিনর মধ্যে মরুভূমি জমিন, যেডে হনো গাছ গোছালা কিছু নাই। রইদর গরমে বালুর তাপর হারনে ঘর দুয়ারর মধ্যে হনো মানুষ থাকিবার হনো সুযোগ দেহা ন যা। এহতল্লাই আরব মমালিকর মধ্যে, সৌদি আরবর মধ্যে প্রায় সময় কারেন্ট হদে ইবা ন যা। 24 ঘন্টা মুকাফার ভিতরে, 24 ঘন্টা এসির ভিতরে, 24 ঘন্টা ফ্যানর ভিতরে জীবন হাডা ফরে। আর না হয় দলে দলে মানুষ মারা যাইবো। শুধু মক্কা শরীফত্তুন মদিনা শরীফ যন ফইজ্জন্ত লম্বা কিলোমিটার, 4-5 ঘন্টা ফইজ্জন্ত গাড়ি চরা ফরে দে, এমন জাগায়ও 2 ঘন্টা, 3 ঘন্টা, 4 ঘন্টার লং টাইম গাড়ি চলিবেন দে, উগ্গুয়া গাছ অনে চোকে ন দেখিবা, সুবহানাল্লাহ, উগ্গুয়া গাছ চোকে ন দেখিবা না। মক্কা শরীফত্তুন মদিনা শরীফ যাইতে এমন বড় বড় বিল, এত লম্বা লম্বা পাহাড়, লম্বা লম্বা ময়দান, পৃথিবীর সমস্ত মানুষ বেগ্গুন মক্কা শরীফর জমিনর মাঝে আঁডিবো, সুবহানাল্লাহ। এতল্লা কিয়ামতর ময়দানে এডে অইবো দে। ইন যারা ন যন, ন দেখিতার ন, বুঝতে গইত্তার ন, মোবাইলে তো দেহা যাইবো মাঝে মাঝে। মক্কা টু মদিনা, অনে যদি ইংলিশত সার্চ দন, তহন দেহা যাইবো। শূন্য হালি জাগা, মরুভূমি জমিন। এই জমিনর মধ্যে যেত্তে রইদ ফরিবো, ও মুসলমানর মাইয়াফোয়া মরতফোয়া, এ রইদর গরমে যেত্তে বালু গরম অই যাইবো, এ গরমর মাঝে মানুষ তিয়াই থাকনর মতো ক্যাপাসিটি হনকিয়ে ন রাখে। এন্দিল্লা গরম। আঁর বাপ হঁজ্জা আছিল, হঁজ্জার হাম তো অইনর হাম। অইন ছাড়া তো হঁজ্জাগিরি গরন সম্ভব নয়। যারা হঁজ্জাগিরি গরে, ইতারার ঠেঙর চুল ন থাকে, ঠেঙর কেশ ন থাকে। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, হাতর কেশ ন থাকে, প্রায় সময় জ্বলাইয়া জ্বলাইয়া থাকে, ফুজ্জা থাকে। 24 ঘন্টা গরমর মাঝে থাকিতে থাকিতে ইতারার নাক মুখ বেগ্গুন হালা থাকে না নাকি ন থাকে? চোক্কিন লাল থাকে, আবার চাইয়ো। বেগ্গুন হালা অইলে কি লাল থাকিবো? চোখ লাল, ধোঁয়া ধোঁয়া গলের, কি হয় দে, ছাই গলের, গরমর তাপে 24 ঘন্টা তারার চোখ ফইয্যন্ত লাল থাকে। তাইলে মেরা মোহতারাম দোস্ত বুজুর্গ, হইজ্জার হুজ্জিন্দি জোয়াব দেদ্দে, আঁর বাফে তো এলমদার ন আছিল, আমলদার ন আছিল, আঁর বাফ দিনর বেলায় গরমর তাপর হারনে দোয়া বানাই ন ফাইত্তো, গরমর তাপর হারনে গরমর হাজ গরি ন ফাইত্তো, রাতি এক্কা এক্কা ঠান্ডা অদ্দে অইলে আঁর বাবা হইজ্জা হাম শুরু গইত্তো। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, হুজ্জিন্দি জোয়াব দেদ্দে, রাতি অইলে আব্দুল্লাহ বিন মোবারক যিবা আছে, ইবা তাহাজ্জুদর নামাজ ফরিতো, দুই তালার উঅরে জুব্বা দেহা যাইতো, মাথার মাঝে ফাগড়ি দেহা যাইতো, এবাদত গইত্তো। আঁর বাবা দেখিয়রে বারবার চোখর ফানি ফেলাই ফেলাই হইতো, আয় আল্লাহ, আঁরে যদি অনে আব্দুল্লাহ বিন মোবারকর মতো যদি অনে ইজ্জতওয়ালা, এলমদারওয়ালা বানাইতা, হুশওয়ালা বানাইতা, আঁত্তুন হুজ্জিন্দরে হামাই গরিবল্লা বুলিয়রে হইজ্জা হাম গরা ন ফইত্তো। রাতি অইলে আঁই আব্দুল্লাহ বিন মোবারকর মতো তাহাজ্জুদর নামাজ ফরি ফাইতাম। এন হইরে দিলর মাঝে এক্কান ধাক্কা লাগিতো, দিলর মাঝে এক্কান অনুভূতি, এক্কান খেয়াল আইতো। এরফরে আরেক্কান মিসাল দের মেরা মোহতারাম দোস্ত বুজুর্গ। আঁর বাবা হইজ্জা আছিল, ঠিক আছে। হইজ্জা হাম গরের, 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 হইজ্জা হাম গইত্তে গইত্তে মাঝখানে যদি মুয়াজ্জিন সাহেবর আজানের আওয়াজ, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহ সবসে বড়া হ্যায়, আল্লাহ পৃথিবীর জমিনর মধ্যে বেগ্গুনত্তুন আরো বড়। এ বড়ত্বর আওয়াজ যেত্তে আঁর বাফর হানর মাঝে ফুনাইতো, মাত্তুল যিবা অর মিক্কা তুলিতো, সামনর মিক্কা ন আনিয়রে সাহাবায়ে কেরাম অক্কলর মিক্কা, ফিছনর মিক্কা ফেলাই দিতো, সুবহানাল্লাহ। আল্লাহু আকবর হই, আল্লাহর নাম যেত্তে হান দিয়রে ফুনাইতো, আঁর বাবার হাতর ফশম যুন আছে, কেশ যুন আছে, ইন বলে থিয়াই যাইতো, আল্লাহর ডর যিয়ান আছে ইয়ান কলবর ভিতরে গলিয়রে এমন ধাক্কা লাগিতো, যে ধাক্কা আল্লাহ তাআলা ইমান ফাক্কা গরি দিতো, সুবহানাল্লাহ। তাহলে এ হলো ইমানের ধাক্কা, আল্লাহর নাম ফুননর ফরে ফরে ধাক্কা। যে সমস্ত মানুষ অল, وقلب معلق بالمساجد، وقلبه معلق بالمساجد। সাত কিসিম্মা মানুষ অলরে আল্লায় হনো ছায়া ন থাকিবো দে হালতর মাঝে আরশর ছায়ার নিচে জাগা দিবো হদ্দে। এডে এক কিসিম্মা মানুষ, যিবার কলবফান আজান হতুনত দের, হতুনত মুয়াজ্জিনর আওয়াজ আইয়ের, হতুনত টাইম অইবো, নামাজর টাইম অইবো, ইক্কা লটকি থাকে, আজান দঅনর ফোয়ারে ফোয়ারে মসজিদত আই যাগই, আল্লাহ ইবারেও আল্লাহর আরশর ছায়ার নিচে জাগা দিবো, আলহামদুলিল্লাহ। তাহলে মেরে মোহতারাম দোস্ত বুজুর্গ, ইয়ান বুঝাইবল্লা চাইদ্দে, আয়াত দঅনর ভিতরে ইমান আছে নে নাকি নাই? ইয়ান মাফিবল্লা দুনিয়াবি হনো ফাল্লা নাই, হনো মিটার নাই। 1 নম্বর মিটার, আজান দিবার ফোয়ারে ফোয়ারে অনর কলবর মাঝে ধাক্কা দিয়রে অনরে অজু বানা বানা চাইবা। ও মা, আজান ফুননর ফরেও যদি অনে ফোয়া ছাল লইরে খেলাধুলাত থাকি গিয়ো গই। ও বাফল্লে, আজান দঅনর ফরেও অনে কেঁচা বাজারর মাঝে বাজার বেচাত থাকি গিয়ো গই, কিনাকাটার মাঝে থাকি গিয়ো গই। আজান দঅনর ফরেও গরুর বাজার সামনে আইয়ের, গরুর মেলা, এন্দিল্লা গরুর বাজার, ছাগলর বাজার, মইষর বাজারর মাঝে অনে আজান ফুননর ফরেও বাজারর মাঝে হনো অনত্তুন তাকানি আইয়ের। ও মা, আজান ফুননর ফরেও অনে হনো অনর নিজর হাজর মাঝে ব্যস্ত থাকনে, আল্লাহর ডাকে সাড়া দিয়রে অজু বানাবার নে নাকি ন বানাবার, এই জিনিসর মিক্কা খেয়াল গরিবা। অনরে আজানর আওয়াজে যদি ধাক্কা দিয়রে মসজিদ বরাবর আনের দরে, অজু বরাবর লিজার দরে, অনত্তুন মনে গরা ফরিবো, এ মিটার দিয়রে আঁর ইমান মাফিলাম, আঁর ইমান কামেল আছে, আলহামদুলিল্লাহ। আর যদি আজানর গো আজান চলের, তাস খেলার গো তাস খেলা চলের, হ্যান্ড্রেড খেলার দে ইতারা হ্যান্ড্রেড খেলাত আছে, সাপ খেলার দে, ডুডু খেলার দে, এক একজন এক এক 16 গুটি খেলা, ছক্কা খেলা, 6 মারে, 7 মারে, 12 মারে, যা আছে ইন খেলার দিবে খেলাত থাকি গিয়ই। বাজারওয়ালা বাজারত থাকি গিয়ই, দোয়ানওয়ালা দোয়ানত থাকি গিয়ই, খেতিওয়ালা খেতিত, জাইল্লাওয়ালা জাইল্লাত, আলুওয়ালা আলত, এক একজন এক এক শুগুলর মাঝে থাকি গিয়ে গই। তইলে অনে বুঝি ফারিবান দে, অনে বেশি ফরিষ্কার উগ্গা মিটার দিয়রে অনর ইমান মাফি চাইলান, অনর ইমানর মাঝে দুর্বলতা আছে। আজান হডে আনি ন ফারে, মসজিদ আনি ন ফারে। মিটার উগ্গা ফাই দিয়া। এহন কে ফা যাইবো না, হনো কুতুপালং আঙ্গাজতলা ফা যাইবো না, হনো। হনো মিক্কা ফায়দা ন, আল্লাহর কুরআনে দেহা দিয়ে দে, তোঁয়ার ভিতরে ইমান আছে না নাকি নাই। এই ইমান দিয়োরে তুঁই হিজরতর মকসদ তোঁয়াত্তু হাসিল অর না নাকি ন। এই ইমান দিয়োরে তুঁই তোঁয়ার মা বাফর কবরস্থানর মাঝে ইসালে সওয়াব ফোঁছাইত ফারিবা না? এই ইমান দিয়োরে তোঁয়ার ফুজ্জিয়াইন তুঁই নেককার বানাইত ফারিবা না? এই ইমান দিয়োরে তোঁয়ার বউরে তোঁয়ার কন্ট্রোলত তুঁই রাখিত ফারিবা না? এই ইমান দিয়োরে তোঁয়ার সমাজর মাইনষরে তুঁই এরিয়ার ভিতরে রাখিত ফারিবা না? এই ইমান দিয়োরে তুঁই তোঁয়ারে তুঁই নেককার হিসাবে ফতোয়া দিত ফারিবা না? আল্লাহর নাম ফরনর ফরে ফরে দিলর মাঝে কি আইয়ন? ধাক্কা আইয়ন। এরফরে 2 নম্বর, মেরা মোহতারাম দোস্ত বুজুর্গ, وإذا تليت عليهم آياته زادتهم إيمانا। 2 নম্বর, ও মেরে মোহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনেন, কোরআনে কারিমর তেলাওয়াত যদি অনত্তুন ফুইনতে গম লাগের, ফইত্তে গম লাগের, তারাবি ফরাদ্দে হাফেজ সাহেব অল যেঁত্তে তারাবি ফরাইতো। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, কিছু মানুষ অল আছে, তারাবিত তেলাওয়াত গরেদ্দে, তেলাওয়াত এত মধুর সুন্দর, ইমাম সাহেব তেলাওয়াত গরেদ্দে হত সুন্দর, খতিব সাহেব তেলাওয়াত গরেদ্দে হত সুন্দর, মাইকর মাঝে তেলাওয়াত গরেদ্দে ফলানার নাতি ফলানার ফোয়া, এত সুন্দর লাগের। এন হইয়েরে যদি অনর দিলর মাঝে শান্তি ফন দে অইলে, ও মা, 2 নম্বর মিটার অনুযায়ী অনে মাফি চাইলা, অনর ইমান যিয়ান আছে ইয়ান কামেল আছে, আলহামদুলিল্লাহ। আর যদি মোবাইলর মধ্যে ফেসবুক কুচাইতে লাইগ্যো, ইউটিউব কুচাইতে লাইগ্যো, অনর রিমোট লইয়েরে এন্দিল্লা টেলিভিশন চাইতে লাইগ্যো, ও মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লাহর কোরআনে কারিমর তেলাওয়াত যেঁত্তে অনর সামনে আইয়েরে ফরের গই, হেরামর ইমাম অল যেঁত্তে অনর সামনে তেলাওয়াত গরের মোবাইলর মধ্যে, টেলিভিশনর মধ্যে, মা, অনর অল দিয়োরে হনো তেলাওয়াত্তিনরে লড়াই দিয়োরে হনো নাচ গান চাইবল্লা মনে হন ন যায়। যে জাগাত্তুন কোরআনর তালিম বাইর, যে জাগাত্তুন হাফেজ বাইর, আলেম বাইর, মক্তবর মাঝে কোরআনর তালিম যা, হাদিসর তালিম দিয়া যা, যে জাগাত্তুন ইমাম বাইর, খতিব বাইর, যে জাগাত্তুন মসলা মসাইল শিকইয়া আলেম বাইর, ও মা, অনত্তুন হনো এ মসজিদ মাদ্রাসার বিরোধিতা হনো স্লোগান বাইর নে, এ মসজিদ মাদ্রাসার বিরোধিতা হনো আলফাজ বাইর নে চাইবা। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, যিবাত্তুন হাফেজে কোরআনর তেলাওয়াতরে ফছন্দ লাগের, ইবাত্তুন হাফেজে কোরআনরে ফছন্দ লাগা ফরিবো। যিবাত্তুন হাফেজে কোরআনরে আলেমরে ফছন্দ লাগের, ইবাত্তুন মসজিদ মাদ্রাসায় মহব্বত লাগা ফরিবো। কিয়া? এ মাদ্রাসা ন অইতো, মক্তব ন অইতো, আলেম ন অইতো, অনর ফেডত্তুন হাফেজে কোরআন বাইর ন অইতো। তাহলে কোরআনে কারিমর যদি অনর ভিতরে যদি মহব্বত থাকে দে অইলে, কোরআনে কারিমর তেলাওয়াতরে যদি অনে ফছন্দ গরইয়া হিসাবে নাম লিস্টির মাঝে তুলিবল্লা চন দে অইলে, তাইলে অনত্তুন হক্কানি আলেম দেহা যার, ইমাম সাব দেহা যার, খতিব সাহেব দেহা যার। এ আলেম উলামারে অনত্তুন দিলর ভিতরত্তুন অন্তরস্থলত্তুন মহব্বত গরা ফরিবো। কিয়ামতর মাঠর দিন যদি হনো আমল যদি ন থাকে, এক আলেমরে অনে মহব্বত গরে বইন্য দে হতল্লাই, আল্লাহ হয়তো ইয়ানরে অনল্লাই নাজাতর উসিলা বানাইত ফারে, সুবহানাল্লাহ। এতল্লাই হদ্দে মেরা মোহতারাম দোস্ত বুজুর্গ, কোরআনে কারিমর তেলাওয়াতরে ফছন্দ লাগের, কোরআনে কারিমর তেলাওয়াতরে মহব্বত লাগের, কোরআনে কারিমর তেলাওয়াত ফুনাইতে হত মজা লাগের। বহু মা অল ঘরর ভিতরত্তুন চোকর ফানি ফেলাই দিয়োরে হাঁদের, আয় আল্লাহ, আঁই উগ্গুয়া ফোয়া হাফেজ বানাইবল্লা চাইলাম ন ফারি, আর উগ্গুয়া ফোয়া চাইলাম ন ফারি, আর উগ্গুয়া ফোয়া চাইলাম ন ফারি। একে একে চাইরগুয়া ফাঁচগুয়া সাতগুয়া ফইজ্জন্ত ফুজ্জিয়ান বাল বনি গিয়ে, মাস্টার সাহেব বানাই ফাইজ্জি, ডাক্তার সাহেব বানাই ফাইজ্জি, ইঞ্জিনিয়ার সাহেব বানাই ফাইজ্জি। আয় আল্লাহ, আঁরে কোয়ালের মধ্যে উগ্গুয়া হাফেজে কোরআন নসিব ন গরো, ফলানার ফোয়া ফলানার তেলাওয়াত গরেদ্দে আঁর দিলে বরদাস্ত ন অয়। এন হই হই বহু মা অল ঘরর ভিতরে কোরআনর আওয়াজ ফুনি হাঁদেদ্দে আছে। আছে না নাকি নাই যে? বউত আরজু আছিল হাফেজ বানাইবল্লা। কিন্তু হনো হারনে আল্লাহর হুকুমে হাফেজ বানাই ন ফারে। কোরআনর মাঝে যদি ছোড বাইচ্চা তেলাওয়াত গরেদ্দে অইলে জলসার মাঝে, সভার মাঝে, ওয়াজ ফরাত, তইলে এইল্লা মা অক্কলত্তুন এ কোরআন তেলাওয়াত ফুনিলে ডঁর উগ্গুয়া নিয়াস বাইর অইবো নাকি ন অইবো? হ্যারে, এক হাফেজে কোরআন, এক হক্কানি আলেমরে আল্লাহ চাদ্দে অইলে 10 অইতে লইয়েরে অগনা মানুষ অক্কলরে সুপারিশ গরিয়েরে জন্নতত লই যাইবল্লা আল্লাহ তাআলা মালিক বানাই দিবো। হঅ সুবহানাল্লাহ। ও আল্লাহ, এদুন ফইসা হরচ গরি চাই, জীবনর সম্পদ বেগ্গুন ব্যয় গরি চাই, তারফরে উগ্গুয়া হাফেজে কোরআন বানাই ন অয়। এ হতাল্লা মেরে মোহতারাম দোস্ত বুজুর্গ, আঁই এদ্দে অনর সমাজর মাঝে এন্দিল্লা মানুষও দেহা যায়, এন্দিল্লা মাইয়াফোয়াও দেহা যায়, আবার মাথার মাঝে মাথা হর নাই, জবানর মাঝে ফর্দা নাই, মাথার মাঝে ফর্দা নাই। রাস্তাঘাটে বাইর অইয়েরে উলামায়ে কেরাম অক্কলর সাথে বেয়াদবি গরে দে আছে, তবলিগিওয়ালার সাথে বেয়াদবি গরে দে আছে, মাস্টরর সাথে বেয়াদবি গরে দে আছে, ডাক্তারর সাথে বেয়াদবি গরে দে আছে। ও মুসলমানর মাইয়াফোয়া, মরতফোয়া, মাইয়াফোয়াইন্দর জাগা তো ঘরর ভিতরে। আল্লাহ হদ্দে, وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى. ও মা, অনে ঘরত্তুন নেইল্লন দিয়ান 1 নম্বর গুনাহ। 2 নম্বরর মধ্যে অনর ঘরত্তুন নেইল্লন দিয়ান আল্লাহ স্বামীর নাফরমানি অই গিয়ে দে এতল্লাই দুসরা গুনাহ। 3 নম্বরর মাঝে অনত্তুন আর উগ্গা মরতফোয়ার মিক্কা চা যাইবো, ইয়ান এক্কান গুনাহ। 4 নম্বরর মাঝে আর উগ্গা মরতফোয়ায় অনর মিক্কা চাইবো, ইয়ানও অনর মাথার মাঝে গুনাহ উডিবো। এরফরে যাইয়েরে যদি, ও মা, অনে ঘরত্তুন বাইর অইয়েরে যদি জবান দিয়েরে এমন শব্দ মানুষর লয় হজিয়া দিবার সময় ব্যবহার গরো, আলেমও ন চঅ, ডাক্তারও ন চঅ, মাস্টরও ন চঅ, ইঞ্জিনিয়ারও ন চঅ, সমাজর জিম্মাদারও ন চঅ, মসজিদ কমিটির মানুষও ন চঅ, এন্দিল্লা মুফতি সাবও ন চঅ, মুহাদ্দিস সাবও ন চঅ। আর এক কিসিম্মা মানুষ অক্কলর লইয়েরে অনে উইদ্দা মাথা বা মাথার মাঝে হত দিয়েরে হতা হইতে লাইগ্যো। ও মা, কিয়ামতর মাঠর দিন যে চুল, অনর চুল মানুষ অক্কলে দেইক্কে, এ চুলিন বলে বেগ্গুন উগ্গা উগ্গা বিষাক্ত সাপে ফরিণত অইবো, নাউজুবিল্লাহ। সাফিন শুধু বেড়াইবো দে ন, অনর মাথার চুল যেদুন আছে এদুন সাফ বনিবো দে। এ সাফিন শুধু ঘুরাত থাকিবো দে ন, সাফিনে বলে বারবার ঘুরি ঘুরি অনর মাথাত্তুন খোঁট মারিবো দে মা। ও মা, অনে সহ্য গরি ন ফারিবা, বরদাস্ত গরি ন ফারিবা। হেতল্লাই ঘরর ভিতরত্তুন বাইরে বা ঘরর ভিতরে থাকা হালতর মাঝে হনো হাফিজে কোরআনরে গালালি ন গরিবা, হনো আলেমরে গালালি ন গরিবা। আলেম অইলে العلماء ورثة الأنبياء. আল্লাহ হদ্দে, إنما يخشى الله من عباده العلماء. আল্লাহ কোরআনে কারীমর মধ্যে 1500 বছর আগে অইতে লইয়েরে ফতোয়া দিয়ে দে, কি হইত ফারনে? ও দুনিয়ার মুমিন মুমিনাত অল, তবলিগিওয়ালা আছে, ডাক্তার আছে, মাস্টার আছে, ইঞ্জিনিয়ার আছে, হত ডইল্যা মানুষ অল আছে। আল্লাহ এক কিসিম্মা মানুষর নাম ধরি হদ্দে, আঁই আল্লাহরে সবচাইতে বেশি ডরইয়া গোষ্ঠীর নাম কি হইত ফারনে? এ গোষ্ঠী ইবার নাম অইলদে উলামা গোষ্ঠী। আল্লাহর হতা মানুষর বানাইয়া হতা ন, আল্লাহ স্পেশালি ফতোয়া দিয়ে দে, সবচাইতে বেগ্গুনত্তুন আরো ডর আছে দে, আঁই আল্লাহর ডর, খশিয়তে ইলাল্লাহ, আল্লাহর ডর আছে দে ওই মাইনষর ভিতরে, যিনরে আলেম হইয়েরে নাম দিয়ে সমাজর মাঝে, সুবহানাল্লাহ। এবে নিশা হা দেরি, মদ হা দেরি, জুয়া খেলা দেরি, জেনা গরি দেরি, 12 বছর মলই ফন্না ফইজ্জে, ইবে কমস কম দিনর মাঝে নামাজ ফরি ন ফাইল্লেও, রাইত্যা ঘরর মাঝে জায় নামাজ সান, বিছা নামাজ সান ফরি। আর আঁরা অমে কি গরি, বাঙালে কি গরি? ও তো গিয়ে দিলে নামাজ বউত গিয়ে দে আছে, ফুটবল খেলা চাই দে, এডে হক্ত অইবো হুজুর হিসাব ছাড়া। মইষর লড়াই, শিয়ালর লড়াই, গরুর লড়াই, হত মিক্কা চাই, বুইজ্জো নে? বউত নামাজ গিয়ে দে আছে হুজুর। ইন হুজুর হিসাব গইল্লে মাথায় ন ধরে। তো কেন গইজ্জো? ফজর অক্তত নামাজ ন ফরি। কিয়া? হয়তো ন ফরি, বেল উডি গিয়ে আর ফরি ন ফারে। এতল্লা ন ফরে দে বলে। বেল উডি গিয়ে আর কি ন ফারে দে? ফরি ন ফারে। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, আওয়াম অলর ভিতরে কিছু কিছু আল্লাহর নেক বান্দা আছে, নমাজ হনোদিন ন ছাড়ে। তবলিগিওয়ালার ভিতরে এন নেক বান্দা আছে, যিবা নমাজ হনোদিন কাজা ন গরে। আবার ডাক্তার অলর ভিতরে এমন ডাক্তার আছে, যিবা হনোদিন নমাজ কাজা ন গরে। মাস্টার অলর ভিতরে এমন নেককার মাস্টার আছে, যিবা হনোদিন নমাজ কাজা ন গরে। ব্যবসায়ী অলর ভিতরে এমন ব্যবসায়ী আছে, যিবা হনোদিন নমাজ কাজা ন গরে। ব্যাংকর ম্যানেজার চাইলেও এমন ম্যানেজার ফাইবা, যিবা হনোদিন নমাজ কাজা ন গরে। সিয়াসি স্যার যদি মুসলমানর দলে, এমন সিয়াসি স্যারও ফাইবা, যিবা হনোদিন নমাজ কাজা ন গরে। সুবহানাল্লাহ। এন্দিলাই আছে। কিন্তু মেরা মুহতারাম দোস্ত বুজুর্গ, সবচেয়ে বেশি আল্লাহরে ডরইয়ার সংখ্যা বলে আলেম উলামার ভিতরে বেশি। এতল্লাই ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আলেমর হনো এক্কান এবাদতর মিক্কা চাই, 12 বছর আল্লাহর লাই দিয়ে দিয়ানর মিক্কা চাই। ও মুসলমান, আলেমে যে নামাজ ফরের, নামাজর মাঝে সূরা ফাতিহা আছে, এই সূরা ফাতিহা জীবনভর নামাজ ফইজ্জে দে হনোদিন ভুল সূরা ফাতিহা ন ফরে। আঁই মাস্টার কোয়ালাই, ডাক্তার কোয়ালাই, ইঞ্জিনিয়ার কোয়ালাই, তবলিগি কোয়ালাই, আঁর এহনো ফইজ্জন্ত এন্দিল্লা গরি আঁই জবানত্তুন কেরাত বাইর গরি, যে কেরাতর তরজমা চাইলে অনর নমাজ যিয়ান আছে ইয়ান ভাঙি যাইবো, নাউজুবিল্লাহ। অথচ দীর্ঘদিনর এবাদত গুজার বন্দা, নামাজ ফরেদ্দে, আলহামদুলিল্লাহি রাব্বিল আলামিন। কেন হইতে যায়? আলহামদুলিল্লাহি রাব্বিল আলামিন। ইবা কি আলহামদু নাকি আলহামদু? কেন হন? আলহামদু নাকি আলহামদু? এবার যে অনে যদি আলহামদু হই গই যদি নামাজ ফইজ্জন অইলে 60 বছর চোকর জুতি শেষ, চুল সাদা, চোকর বং সাদা, দাড়ি সাদা, একেবারে 1 বছর ন, 70,000 বছর যদি নামাজ ফরন, আঁই খুদার কসম গরি হইর, অনর নামাজ হনদিন ন অইবো, হনদিন ন অইবো। কেন হইত ফারন হুজুর, নামাজ ন দিয়ান? হ্যাঁ, ইয়ে হই ফারিবল্লা আলামত দিয়ে দে কিতাবর মাঝে। আলহামদু মানে তামাম তারিফ, আলহামদু মানে তামাম হসারা। অনে যদি তামাম তারিফ আল্লাহর জাগার মাঝে তামাম হসারা আল্লাহ হদ্দে অইলে, নামাজ এডিগে নামাজ ইন বেগ্গুনরে ফাড়া বুস্কার বানি রাখি কিয়ামতর মাঝে দুমুর গরি মাথা সে মারিবো, মুখ সে মারিবো। তাইলে মেরা মোহতরম দোস্ত বুজুর্গ, হডে আলেম, হডে আওয়াম, এই আলেম যত বড় নাফরমান বন্দা হক না কেন, নামাজ যিয়ান বড় এবাদত আছে, সূরা ফাতিহার মাঝে হনদিন ভুল কেরাত ন ফরে, ভুল ন গরে। কুলহুয়াল্লাহ শরীফ ফরিবার সময় ভুল ন গরে, লিইলাফি ফরিবার সময় খাতা ন গরে, কুল আউযু বিরাব্বিল ফালাক, কুল আউযু বিরাব্বিন নাস মাঝে হনদিন ভুল তেলাওয়াত ন গরে। এ নামাজে সবচাইতে দামি ইবাদত, মাদ্রাসার মাঝে 12 বছর গসে দইলে আল্লায়ে ইবারে সূরা ফাতিহা যিবা আছে ইবা অইলে সহি গরিয়েরে বাইর গরে, সুবহানাল্লাহ। আর আঁর ভিতরে হজর মতো ইবাদত আছে, এন্দিল্লা দাওয়াত তবলিগর মতো ইবাদত আছে, মাস্টরি গরি, ডাক্তরি গরি, বহু ডইল্লা নেক আমল অক্কল হামাই, সদকা, এন্দিল্লা পাহাড় ফরিমাণ সওয়াবর লেস্টি আঁর হাতর মাঝে আছে। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, অনে যত বড় নেককার হক না কেন, যেদুন আমলদার হক না কেন, অনর ভিতরে যদি সূরা ফাতিহা সহি ন দইলে, অনর দাড়িও সন হরিও সন। এতল্লা হয় দেখি, إنما يخشى الله من عباده العلماء। আল্লায়ে সবচাইতে ডরাদে গোষ্ঠী বানাইয়ে দে, যারারে সমাজর মাঝে হক্কানি আলেম হয় তারারে। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, অনত্তুন যদি কোরআনে কারীমর যদি মহাব্বত লাগে দইলে, কোরআনে কারীমর তেলাওয়াত ফুনতে গম লাগে, ফইত্তে গম লাগে দইলে, যে কোরআনে কারীম ফরইয়া বানাইয়ে, আলেম বানাইয়ে, হাফেজ বানাইয়ে, এ হাফেজ তৈয়ারি গইজ্জে দে হাফেজ সাহেব ইবার মহাব্বত কলবত থাকা ন ফরিবো না? যিবে অনর নামাজর সূরা ফাতিহা শিখাইয়ে, অনর মসজিদর ইমাম খতিব সাহেব, অনর মাদ্রাসার উস্তাদ অল, আলেম অল, যিন অনর ফুজ্জিয়াইন্দরে সূরা ফাতিহা কেরাত শিখাইয়ে, এ আলেমর মহাব্বত অনর কলবত থাকা ন ফরিবো না? তাইলে বুঝা যাইবো দে, অনর ভিতরে আল্লায়ে কামেল ইমান রাইখ্যে, আলহামদুলিল্লাহ। ই হার হতা? আল্লাহ হদ্দে, وإذا تليت عليهم آياته زادتهم إيمانا। ইবার সামনে কোরআন তেলাওয়াত গরা দইলে, তেলাওয়াত গরা যার দইলে, কোরআনে কারীমর তাজকিরা গরা যার দইলে, তেলাওয়াত গরা যার দইলে, ইবাত্তুন ইমান বাড়ে। ইয়ানর মানা অইলদে ইবার দিলর মাঝে খুশি লাগে, যত ফরে তত খুশি লাগে, যত ফুনে তত মজা লাগে। যারা ফরে তারারে দেখিলেও মজা লাগে, যারা ফরাইয়ে শিখাইয়ে তারারে দেখিলেও মজা লাগে, যিন্তু ফরইয়া বাইর অইয়ে জাগা ইন দেখিলেও মজা লাগে। ইনর নাম অইলদে মসজিদ মাদ্রাসা, ইনর বিরোধিতা গরা ন যা। মসজিদ মাদ্রাসা দেখিলে ফছন্দ লাগে, মহাব্বত লাগে। মাদ্রাসার ঢাকত্তুন আঁডি দিলে আঁর দিল মন ফাতল, আঁর ফুজ্জিয়াইন্দর ইমান বননর কেন্দ্র ননে, এন হইয়েরে যেদ্দুর ফারি এদ্দুর সহযোগিতা গরিবল্লা সুযোগ। এহতল্লাই আল্লাহ হদ্দে, أولئك هم المؤمنون حقا। আঁই আল্লায়ে ফতোয়া দিদ্দে, এ মানুষ ইবার ইয়ক ইমান কামেল ইমান ওয়ালা বানাই দিয়ে, আলহামদুলিল্লাহ। হবান গিয়ে দিয়া? ফাঁচহানত হবান গিয়ে? আঁর দাদা হদ্দে ইল্লা মিটার ইন আঁই হনদিন ন ফুনি, ইবা হন্তু বাইর গরে মৌলভী সাবে? ইবা আল্লার দিয়া মিটার, আল্লায়ে শিক্ষা দেদ্দে। 1 নম্বর কি ফাইয়ে যে আল্লার নাম ফুননর ফরে ফরে শরীরর মধ্যে কি আইয়ন? ধাক্কা আইয়ন। এ ধাক্কায় এক মতত হডে আনিবো? মসজিদত আনিবো। এ ধাক্কায় হডে আনিবো? মসজিদত আনিবো। 2 নম্বর অইলদে কোরআনে কারীমর তেলাওয়াত ফুনতে গম লাগন, ফইত্তে গম লাগন, কোরআনে কারীমর তেলাওয়াত গরিয়েরে গম লাগন, কোরআনে কারীমর তেলাওয়াত যেন্তু বাইর অয় ইয়ারে গম লাগন। এরফরে 3 নম্বর, وعلى ربهم يتوكلون। মানুষ ইবা হর হালতর মাঝে আল্লাহর উঅরে তাওয়াক্কুল গরো, বন্দার উঅরে তাওয়াক্কুল ন গরে। মাইয়াফুয়া বিয়া দিবার সময় তোঁয়ার ঘরর ঢাহে যাইয়েরে সন্না ধরি বই ন থাকে। আল্লাহ হদ্দে, ও বন্দা, وإذا سألك عبادي عني فإني قريب أجيب دعوة الداع إذا دعان। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, যে হনো জিনিসর জরুরত অর, আঁই আল্লাহর দরবারত চকুর ফানি ফেলাই দুই রাকাত নামাজ ফরিয়রে তুঁই যে আঁর আতর মাঝে আঁর মিক্কা হাত টানি দিবি। আল্লাহ হদ্দে, واستعينوا بالصبر والصلاة। নামাজ ফরিবা, নামাজ ফরি আল্লাহর হাছে দরখাস্ত দিবা, সবর গরিবা, আল্লাহর আসমানি মদত নাজিল অইতে অইতে সবর গরিবা, অধৈর্য ন অইবা, আল্লাহর উঅরে তাওয়াক্কুল রাখিবা। আল্লাহ হাবনর মালিক, ফালনর মালিক, আঁর সমস্ত জরুরিয়াতরে আল্লাহ গায়েবি খজানাত্তুন ব্যবস্থা গরি দনর মালিক আল্লাহ। وعلى ربهم يتوكلون। হর এক্কান জিনিসর উঅরে আল্লাহর উঅরে তাওয়াক্কুল গরে, বন্দার উঅরে তাওয়াক্কুল ন গরে। আল্লাহ হদ্দে, ও মুসলমানর মাইয়াফুয়া মরতফুয়া, আঁই আল্লায় তোর ইমান যিয়ান আছে ইয়ানরে কামেল বানাই দিয়ি, আলহামদুলিল্লাহ। তাওয়াক্কুল হার উঅরে? আরকানর মজলুম রোহিঙ্গা মুসলমান অক্কল জমিনত্তুন ফারি দিয়াই তাওয়াক্কুল একমাত্র আল্লাহর উঅরে আছিল, আর হনকিয়র উঅরে ন আছিল। মাথার হঅর আছে বা নাই, ঠেঙর সেন্ডেল আছে বা নাই, জুব্বা ফাগড়ি কুর্তা আছে বা নাই, হাঁদি হাঁদি আল্লাহরে হয়, আল্লাহ, ও আল্লাহ, নিজর আসলি ওতন ফেলাই আইগি গই, ঘর ন দেখির, বাড়ি ন দেখির আল্লাহ। ও আল্লাহ, হাইয়ুম হডে, থাইক্কুম হডে, ফিন্দুম কি কিছু নাই। আল্লাহ হদ্দে, বান্দা, তুই আঁই আল্লাহরে তাওয়াক্কুল গইজ্জস, তুই বাংলার জমিনত ঠেং দিয়স, আরেক্কা যা, আরেক্কা যা, আরেক্কা যা, রাস্তাত গিয়স মত্তর, গাড়ির অত্তু দেহা যার দে কি তোর ফুজ্জিয়াইন ফিনিবল্লা হঅরর বস্তা ফেলাই দিয়ে, সুবহানাল্লাহ। তাওয়াক্কুল গইজ্জে দে হার উঅরে? আল্লাহ হদ্দে, আরেক্কা ঢুক, আরেক্কা ঢুক, আরেক্কা ঢুইক্কে, আরেক্কা ভিতরে গইল্লে, আল্লায়ে এক্কান গুরা জমিন ইয়ানরে এন স্পেশাল পাওয়ার দিয়ে, রবারর মতো জাগা গুরা, ঝিয়র জামাইও, নাতি ফুতিও, এক্কিনিশো জাগা ইয়ানর মাঝে সামাল দিয়রে, 1 বছর ন, 2 বছর ন, 3 বছর ন, 4 বছর ন, 4 বছর ন, 5 বছর ন, 6 বছর ন, 7 বছর ন, 8 বছর ন, 9 বছর ফইজ্জন্ত বসবাস গরাইবার মতো আল্লাহ ব্যবস্থা গরি দে নাকি ন দে? নাকি কি হঅদে ফুয়াইন বেশি গিয়ে, ইতে হঅদে ফুয়া দুয়ারে ঘর বান্ধি দে, খালার হাছত আর জাগা ন ফাদ্দে। তুই ন ফারত তুলি দিয়ে কেন গরিবো, বাবা যাইয়ুম হডে। এন হনিক্কা চিন্তা গরতে আছে না? কেনে কেনে তুই সারে কেন বাইর গরি ফেলা। কেনে কেনে এক্কে দিক্কে ঠেলান দি এক হাত দিয়ে, দিক্কে দিক্কে মারি রাস্তা টাস্তা গলাই, তারপর মুখে বাইর। তইলে আল্লাহরে তাওয়াক্কুল গইজ্জে, আল্লাহ থাকিবার স্থান ব্যবস্থা গইজ্জে নাকি ন গরে? বিল্ডিংঅত আইস্যিলে দুই তালা, তিন তালা, চাইর তালা, তত্তার ঘরত আইস্যিলে, ইবা ইয়ো দে, এ মেডির উঅরে থাকিয়রে জীবন হাডান না নাকি ন হাডান? ফারেন না নাকি ন ফারে? নাকি এডে ক্যাম্পর মাঝে মেডির তলত গিয়া, ক্যাম্পর ঘরত থাকা ফরেদ্দে ইয়ানল্লা হদে ফলানা বার সদস্য তারা হজে মরি গিয়ে আছে না না? এরফরে মেরা মোহতরম দোস্ত বুজুর্গ, আল্লাহ হদ্দে সবর গর, সবর গর, তোঁয়ারা যে আঁই আল্লাহর উঅরে তাওয়াক্কুল গইজ্জো, দিল মন ভাঙা লইয়েরে চকুর ফানি ফেলাই ফেলাই, ঝরর মাঝে ফুজ্জিয়ান ভিজেদ্দে, আঁডেদ্দে, উঁইতে উঁইতে ফরেদ্দে রাস্তা দিয়রে। এ সময় যে আঁই আল্লাহর উঅরে তাওয়াক্কুল গইজ্জো, পৃথিবীর হনো রাজা বাদশার উঅরে তাওয়াক্কুল ন গরো। ও বন্দা, পৃথিবীর সমস্ত বদ্দিন অক্কল যুন আছে, ইউন বেগ্গুনরে তোঁয়ারার গোলাম বানাই দিয়রে, চইলর বস্তা অনত্তুন আনিবল্লা যা ন ফরিবো, অফিস বরাবর আনিয়রে ফোঁছাই দিবো, সুবহানাল্লাহ। এক বস্তা চইল হামাইতে হামাক কি হঅদে ফিডর চাম উডি গিয়ে, ঠেঙর চাম খতম অই গিয়ে। ইয়াতে যাইয়েরে কার্ডহান দেহাইবো, হ্যালো, ঢুকাই দিয়ে চইলর বস্তা আই গিয়ে। ব্যাংকর মতো, ব্যাংকর সিস্টেম কি? ব্যাংকর ভিতরে কার্ড দিতে ইয়া, কার্ড এঙ্গে ঢুকাই দিলে, টেঁয়া মারি দিলে, টেঁয়া নিলি আই গিয়ে, এর ভিতরে টেঁয়া লই আই যাইবো। এইল্লে না, এর ভিতরে গলাই দিলে, এত তো তালা দিয়া বাইর। এর ভিতরে কার্ডত্তুন কি বাইর দিয়া? কার্ডত্তুন ফার্মর কুরা বাইর দিয়া ডঁর ডঁর জিয়াতা। অত সোডা খাইতে মন ন হর, আব্বে ডঁর চাইলে হ কেজি, 5 কেজি ওলা ল। তেলর বোতল যেত হয় তো আই যাগই, হইবার দরকার। যেত হয় তো আই যাগই। বেগ্গুন ব্যবস্থা গইজ্জে দে হনে? তাওয়াক্কুল গইজ্জে দে হার উঅরে? আল্লাহর উঅরে। তইলে হদ্দে, ومن يتوكل على الله فهو حسبه وعلى ربهم يتوكلون। আল্লাহর উঅরে যদি তাওয়াক্কুল গরে দে অইলে হর হালতর মাঝে আল্লাহ হদ্দে, أولئك هم المؤمنون حقا। হদ্দে ইতারা মিটার দিয়রে মাফি চাইয়ে, ইতারার ইমান কামেল আছে, আলহামদুলিল্লাহ। এরফরে 4 নম্বর, الذين يقيمون الصلاة, নামাজরে কায়েম গরন। কি কায়েম গরন? ইয়ে ওয়াজ শুরু গইজ্জি দে, 1.5 ঘন্টার হাছাহাছি অই যার গই দে না হন। বুইজ্জন? এতল্লাই চাইয়ো টাইম রেইক্কে, চাইয়ো বেশি হালতে মজবুরান বেশি অসুবিধা ন ফান। শেষ গরি দিম তাড়াতাড়ি। এরফরে 4 নম্বর হদ্দে الذين يقيمون الصلاة। আল্লাহ হদ্দে দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া যারা নমাজরে কায়েম গরিবো, কি গরিবো হইয়ে দে? নমাজ ফরা হয় ন হনো? নমাজ কায়েম গইত্তো হইয়ে দে। এহন আঁরার ভিতরে কায়েম গরার তো ফরা বেশ সময় কি? শুক্রবার দিন বেগ্গুনর ফিছা আয়, হান বরাবর টিক্কা ঢুকাই দিয়ে, বেগ্গুনর আগে বাইর অই গিয়ে। দাদিয়ে হদ্দে, হডে উডো, অচে হডে, তুই নমাজ ন ফরস? তে হদ্দে দাদি, ওয়াল্লাহ বিল্লাহ নমাজ ফরি আইদ্দিয়া। তইলে ইতার ইবা নমাজ ফরা। ইতে ফইজ্জা হদ্দে না? তইলে ইবা নমাজ ফরা। মেরা মোহতারাম দোস্ত বুজুর্গ, আল্লাহ যে কোরআনে কারিমর মধ্যে হয় নমাজরে কায়েম গরিবাল্লা। নমাজ কায়েম গরনর তিন্নান মানা, 1 নম্বর, যে নমাজর ভিতরে কায়েম ফা যাইবো, একামত ফা যাইবো, কিয়ামত ফা যাইবো। 1 নম্বরর মাঝে নমাজ ইয়ানর ভিতরে, ভিতরে বারে হওয়ান ফরজ? হাসান হঅ না? হ্যাঁ? 13ওয়ান ফরজ, 13ওয়ান ফরজ এডে নমাজর ভিতরে ফা যা ফরিবো। আতিক্কা এক্কান হম অইলে কা? কারণ নমাজ অইবো হন লাগে না? নমাজর ভিতরে বারে 13ওয়ান ফরজ, তো এক্কান ফরজ যদি হমতি অ, নমাজ ন অইবো। ফরি লাভ নাই। তাইলে যে নমাজর ভিতরে, ভিতরে বারে 13ওয়ান ফরজ বেগ্গুন ফা যা ফরিবো। এরফরে নমাজর ভিতরে যে ওয়াজিবাত আছে, উনো ফা যা ফরিবো। নমাজর ভিতরে এক ফান নওয়ান ফইয্যন্ত সুন্নত আছে। ইন বেগ্গুন তিন ডইল্যা জিনিস ইন যদি ফা যাদ্দে অইলে মানুষ ইবার নমাজরে কায়েম গইজ্জে হোয়া যাইবো। ও মুসলমান অল, নমাজ ফরা ন, আঁই এদ্দনে নমাজ ফরারে রসমি নমাজ বানাই ফেলাই। আজিয়া তইলে এরে নমাজরে কায়েম গরিবা, সুন্নত, ফরজ, ওয়াজিবাত আদায় গরি নমাজ আদায় গরিবা। আল্লাহ হদ্দে, أولئك هم المؤمنون حقا। আঁই আল্লায় ফতোয়া দিদ্দে বান্দা তোর ইমান কামেল অইয়ে, আলহামদুলিল্লাহ। এবার ফতোয়া অনরে অনে দিত ফারিবান। আঁই নমাজ ফরিদ্দে ইয়ানর দ্বারা আঁর ইমান কামেল আছে নাকি নাই? অনর ফতোয়া অনে দি ফারিবান, অইন্য কেউর হাছে ফতোয়া লওয়া ন ফরিবো টিঁয়া লই। আর নমাজর ভিতরে ফা জানে, যা, বাস, أنا المؤمن الكامل, আঁই কামেল মুমিন। আর ফা ন যাদ্দে অইলে দুর্বল ইমান। এরফরে 5 নম্বরর মাঝে ফরমার, ومما رزقناهم ينفقون। আল্লায় হদ্দে, আঁই আল্লায় দিয়ে দে রিজিকত্তুন আঁই আল্লার রাস্তার মাঝে খরচ গরো। দিয়ে দে হনে? মিছা হতার দিকে ন লাগে। দাদা হদ্দে, আঁই হদুন হষ্ট গরিয়েরে কুতুপালং বাজারত যাইয়েরে তরমুজর বস্তা হাঁদত লই হামাই দে টিঁয়া, ইয়া হদ্দে আল্লায় দিয়ে বলে। আঁই হদুন হষ্ট গরিয়েরে, কে হদ্দে, কেয়ালিরে মিক্কা গরিয়েরে রুয়া রুই, আলু চুই, হদুন হষ্ট গরি ঠেং নষ্ট, আত নষ্ট, কোয়াল ফুরি গিয়ে, কোয়ালর চাম হালা অই গিয়ে। ইদুন হষ্ট গরি হামাই, আল্লাহ হদ্দে, ومما رزقناهم, আঁই দি দে রে, ও বন্দা, তুই তো নাকলর জোয়ালর আত তুই নাকলর মাঝে দিয়স, নাকলর মাঝে আত যিয়ান যেইল্লা গরি দিয়স, আল্লাহ চাইতো এইল্লা গরি রাখি দিয়েরে তোর ঘরর গুচ্ছি টিঁয়া টান দিয়েরে আনাবা ফইত্তো নাকি ন ফইত্তো? রুয়া রুইবার সময় মিক্কা অইয়ে দে, যে উঁট টিক্কা অই দেইক্কে, ইবার মাঝে মাথা মিক্কা গরি ফুডর ভিতরে গালাই দি তোরে মারি ফেলাই ফাইত্তো নাকি ন ফাইত্তো? এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, বান্দা যে অপরাধী, যেদুন গুনাহ গরে, এই গুনার যদি আল্লাহ শাস্তি দিতো, হনো বান্দা ইজ্জতর সাথে জমিনর মাঝে আঁডি ন ফাইত্তো। হায়, দনে যে সগিরা গুনাহ, কবিরা গুনাহ, 24 ঘন্টা চুরির গুনাহ, ডাহাটির গুনাহ, জেনার গুনাহ, সুদর গুনাহ, ঘুষর গুনাহ, মারামারির গুনাহ, ডাহাটির গুনাহ, একজনে আরেকজনরে জুলুমি গরে দে গুনাহ। ইনর যদি আল্লাহ তাআলা শাস্তি দিতো, লুকাইয়া জানা, অজানা, জানে ফান, ন জানে ফান, যে সমস্ত গুনার মাঝে আঁই দনে শামিল অই, আল্লাহ দেওয়া তো দূরের হতা, আল্লায় যদি মানুষর সামনে যদি জাহের গইত্তো তুঁই কি গুনাহ গরো দে ইয়ান, সমাজর মাইনষে তুঁয়ারে উল্টা চেঁচাই চেঁচাই সমাজত্তুন বাইর গরি দি ফেলাইতো, নাউজুবিল্লাহ। কিন্তু আল্লাহ আহকামুল হাকিমিন কি রাইক্কে? ছুপাই, লুয়াই রাইক্কে। إن الله ستار عيوب। আল্লাহ মানুষর আইবরে লুকাইয়া। তাইলে আল্লাহ চাইতো বুলি আঁরে শান্তি গরি চলনর মতো যোগ্যতা বানত হারাই ফেলাই দিতো। কিন্তু আল্লাহ আঁরে মহব্বত গরি দিয়ে বুলি আঁই লক্ষ লক্ষ টিঁয়া হামাই গরিত ফারি। বউত মানুষ আছে একদিন 1 লাখ, 1 লাখ টিঁয়া ন হামার? হ্যাঁ, ন হামার? যদি হালা তরিকালে হামার দিরি। সহি তরিকালে বউত মানুষ টিঁয়া হামার দে আছে। ডেইলি হাজ গরি দিবো, ডেইলি 1000 টিঁয়ার ধরে হামার, 500 টিঁয়ার ধরে হামার, 500 টিঁয়া নিজে ঘরত ন আইয়ে। কিন্তু ইবার অপরাধ হিসাবে আল্লাহ ইবারে 500 টিঁয়ার যোগ্যতা বান ন বানা। ইবা যে গুনাহ গইজ্জে, গুনাহ লইয়েরে 50 টিঁয়ার ধরে ন ফান আছিল। কিন্তু আল্লাহ হ টিঁয়ার মালিক বানাই 500 টিঁয়ার। এতল্লা হদ্দে, ومما رزقناهم ينفقون। আঁই আল্লায় যিন দিয়্যি, এই রিজিক ইনত্তুন তোঁয়ারা আঁই আল্লার রাস্তার মাঝে খরচ গরো। যে মানুষ আজিন্না বিন্না, যাত্তু যেদ্দুর সামর্থ্য আছে, ইনরে চাবি ন ধরিয়রে, লুয়াই ন রাখিয়রে, গরিব মিসকিন মানুষ দেহা যাদ্দে অইলে দান্ডাক বান্ডাক, বেয়ারাইম্মা মানুষ, যিবা প্রাইভেট হাসপাতালে যাইয়েরে ডাক্তর দেহাই ন ফারে, সরকারি হাসপাতালর মাঝে ডাক্তর দেহাইতে দেহাইতে, প্যারাসিটামল, হিস্টাসিন হাইতে হাইতে ইবার কলিজা ফইয্যন্ত জ্বলি যার গই। আঁরা ফুজ্জিয়াইনত্তু মাথা ঘুরাইলে প্রাইভেট হাসপাতালে যাইয়েরে দেহা গরি। ও মুসলমান, ইবারে এক্কান 500 হাতত দিবা, ইবারে এক্কান হাজারি হাতত দিবা, এই হাজারি দিয়েরে প্রাইভেট হাসপাতালে যে ডাক্তর দেহাইত ফারিবো। এমন গরিব মানুষরে সহযোগিতা গরা, মসজিদ মাদ্রাসার মাঝে সহযোগিতা গরা, হাফিজে কোরআন অলরে হেফজহানা বাঁধিবল্লা, হেফজহানার বেতন দিবল্লা সহযোগিতা গরন। ফকির মিসকিন এতিম অল মাদ্রাসার মাঝে ভর্তি ফিস নাই, বাফ নাই, মায়ও নাই, এতিম মিসকিন হিসাবে জীবন হাডার। এক বছরর খোরাকি টিঁয়ার ব্যবস্থা গরিবা, ভর্তি টিঁয়ার ব্যবস্থা গরিবা। গরিব মিসকিন অক্কলর ফুজ্জিয়াইনদরে এন্দিল্লা অনে হঅর সিলাই দিবা। অনর ফুজ্জিয়াইন্দে এক ঈদর মাঝে দুই জোড়ার ড্রেস সিলার, কোরবানি ঈদর দুই জোড়া, রোজার ঈদর দুই জোড়া। আর এন ঘর আছে, যিবা বাফ থাকিতে এক জোড়া হঅর সিলাই দি, আইজ ফইয্যন্ত এক জোড়া ফইয্যন্ত হঅর ফিঁদিয়রে, ঈদর দিন ফুজ্জিয়াইন অক্কলর মা বাফ অলর মতো, মা থাকিতে যেন্দিল্লা শান্তির সাথে বেড়াইতো, এন্দিল্লা ঈদর দিন বেড়াই ন ফারে। এন্দিল্লা গরিব মানুষ, অনর ডান ডাকে আছে, বাম ডাকে আছে, অনর মুনতুন আছে, ফিছত্তুন আছে, মাদ্রাসাত যাইলে দেহা যাইবো হার কুরুতা ফাডা, হার কুরুতা নইয়া। হেতল্লা ও দুনিয়ার মুসলমান অল, আঁই দোনো যদি আল্লার রাস্তার মাঝে বেশি বেশি যাত্তু যিন আছে ইন লই সহযোগিতার হাত বাড়াই দিত ফারি দে অইলে, সদকা যদি জারিয়া যদি রাখিত ফারি দে অইলে, সব সময় যাত্তু যিন আছে ইন দিয়রে সদকা গরনর আদত বানাই ফাইজ্জি দে অইলে, আল্লাহ হদ্দে, أولئك هم المؤمنون حقا। আঁই আল্লায় ফতোয়া দিদ্দে মানুষ ইনর ইমান কামেল অয়, আলহামদুলিল্লাহ। 1 নম্বর মিটার কি ফাইয়্যে দে? আল্লার নাম ফুনিলে দিলর মাঝে কি আইয়ন? ধাক্কা আইয়ন, জজবা আইয়ন, গার কেশ অই যান গই, আল্লাহু আকবার, আজান দের, আঁই এডে থাইতাম ন। 2 নম্বর, কোরআনে কারীমর তেলাওয়াত ফছন্দ লাগন, ফইত্তে গম লাগন, ফুইনতে গম লাগন। যারা ফরের ইতারারে দেইখতে গম লাগন, ইতারার লই হজিয়া ন দন, মারামারি ন দন, ধরাধরি ন দন, গালালি ন গরন। আর মাদ্রাসা যতন গরন। এরফর 3 নম্বর, আল্লার ওরে, আল্লার ওরে, আল্লার ওরে, ডঁর গরি হন আল্লার ওরে। কিন্তু হরা, ইতারা ন হরা। আল্লার ওরে তাওয়াক্কুল গরন। 4 নম্বর, নামাজ ফরা নাকি কায়েম? কায়েম গরন। 5 নম্বর, আল্লার রাস্তাত কি গরন? হুজুরে কিছু দিব দিব হই না, আল্লাহ আঁরা যেটা আমল গরিত ফারি ফান। আল্লাহ হদ্দে, মেরা মুহতারাম দোস্ত বুজুর্গ, যার ভিতরে ফাঁচসান ফা যাইবো, ইমান কামেল অইয়ে দে ইয়ানর আলামত ইয়ান, ঠিক আছে। আল্লাহ তাআলা বলে মানুষ ইবারে বলে তিন্নান ফুরস্কার দিবো, আলহামদুলিল্লাহ। لهم درجات عند ربهم। আল্লাহ বলে মানুষ ইনরে তবকা তবকা ইজ্জতওয়ালা, সম্মানওয়ালা বানাই দিবো, আলহামদুলিল্লাহ। সম্মানর মালিক হন? মারিয়েরে সম্মান লওয়া যা নে? মারিয়েরে সম্মান লওয়া যা, দুঁরাই সম্মান লওয়া যা, টানি টুনি সম্মান লওয়া যা? সম্মানর মালিক হন? আল্লাহ। আল্লাহ হদ্দে মানুষ ইনরে আঁই ইজ্জতওয়ালা বানাই দিয়ুম দুনিয়াত, আখিরাতত মর্তবাওয়ালা, ইজ্জতওয়ালা বানাই দিয়ুম। ফাঁচসান জিনিস দিয়েরে ইমানরে কামেলর সার্টিফিকেট দি ফাইজ্জে দে এতল্লাই। 1 নম্বর কি? ইতারার সম্মানরে তবকা তবকা ইজ্জতরে বাড়াই দিবো। 2 নম্বরর মাঝে ومغفرة, আল্লাহ তাআলা মানুষ ইনর জিন্দেগির সমস্ত গুনারে মাফ গরি দিবো, আলহামদুলিল্লাহ। হবা না ইয়া? 1 নম্বর কি? ইজ্জতরে তবকা তবকা। 2 নম্বর গুনা মাফ গরি। ورزق كريم, আল্লাহ বলে মানুষ ইনরে জন্নতি হানার ব্যবস্থা গরিবো, আলহামদুলিল্লাহ। জন্নতি হানা মানি দুঃখ ছাড়া হানা হন? ফেরেশানি ছাড়া কি হন? হানা হন? বরই গাছত উডি বরই ফারা ন ফরিবো। বরই আই মুনতুন আইগি। নিয়ত গইজ্জো বাস বুনা ফাকি আইগি। বিশ্বাস ন লাগে? চাইয়ো, বিশ্বাস ন অইবো চাইয়ো। গাছ থাইবো দে হঁইক্কা, গুরা থাইবো দে অর মিক্কা, আর আগা থাইবো দে এমিক্কা। কি ফাইতে আসান অইবোল্লা? গুলা ফাইতে আসান অইবোল্লা। হার এক্কান জিনিস আসানির সাথে হন, ইয়ান এক্কান জন্নতি অক্কলর সিফত। তাইলে এবার এক্কা গরি অনরা লারি সুরি এক্কান জিনিস বুঝিবল্লা চন। আরকানর মুসলমানর জমিন ফারা বিশ্বর মাঝে والهجرة تهدم ما كان قبلها। হিজরতর মাধ্যম দি বলে আল্লাহ গুনা বেগ্গিন মাফ গরি দে, আলহামদুলিল্লাহ। যেত নিষ্পাপ অই গিয়ই, গুনা ছাড়া অই গিয়ই। আল্লায় এমন রিজিকর ব্যবস্থা গইজ্যে যে রিজিক তালাশ গইত্তে কিনো হষ্ট ন। তইলে এই গুণইন আরকানর মুসলমান অক্কলর ভিতরে ফা গিয়ে দে তল্লাই, হয়তো আল্লাহ তাআলা এমন রিজিকর ব্যবস্থা গইজ্যে যে রিজিক তালাশ গরিবল্লা আত ঠেং লড়াচড়া গরা ন ফরে, হষ্ট গরা ন ফরে। যে ফুসা কাফের মুশরিক অক্কল, বদ্দিন অক্কল, বেঈমান অক্কলে মুসলমান অক্কলত্তুন হারি হারি লইয়েরে জমা গইজ্যিল ফুসা, মুসলমান অক্কলর ফুজ্জিয়াইন্দর চকর জুতি নষ্ট গইজ্যে, টেলিভিশনর মিক্কা দেখাই, রাতিয়া এবাদত নষ্ট, তারাবি নষ্ট, রোজা নষ্ট, নামাজ নষ্ট, এক একজনরে এক এক তরিকা লই, এমবির নামে, মোবাইলর নামে, হারাপ জিনিসর নামে, সিনেমা হলর নামে, হত ডইল্যা তরিকা লইয়েরে ইহুদি খ্রিস্টান অক্কলর ফান্ডর মাঝে মুসলমানর টিঁয়া জমা অইয়ে নাকি ন? আল্লাহ হদ্দে দে, ইন এক্কেবারে ইন আঁত্তু হাজত লাগা ফরিবো। আল্লাহ টানি লই, কি হানা হাবার দে হন তো? কিয়র হানা হাবার ঢিকা লাগের? জন্নতি হানার ঢিকা ন লাগে অনরাত্তুন? উইন তো এতে মানুষত্তুন ইবরত হাসিল অইবল্লা হঅ দে। হাছারা হাইতে আইস্যে তো তোঁয়ারা এডে। হ্যাঁ, কি হঅ দে গুদুর গাদুর হঅ দে খ্রিস্টান অক্কলে না, ইন এতে আঁই তো অনর ইমান ফরিষ্কার অইবল্লা, আরেকটু কি অইবল্লা, আঁরাত্তুন আরেক্কা গায়রত আইবল্লা হতা ইন হঅ দে। কিন্তু আসল হতা অইলদে, বদ্দিন অক্কলে হত তরিকা লই ট্যাক্সর নামে, এর নামে, ওর নামে, ওর নামে, ফইন তুলতে টিঁয়া বলে, হবর খুঁইত্তে টিঁয়া বলে, মসজিদ দিবল্লা টিঁয়া বলে, মানে হত ডইল্যা তরিকা লইয়েরে মুসলমানর ফুজ্জিয়াইন্দর টিঁয়া তারার বাজেটত গলাইয়ে, আল্লাহ ইন বেগ্গিন আজিয়া গেট্টিন্নে ধরি বেগ্গিন মুসলমান অক্কলর ঘরর ভিতরে কান ভান্ডার দুয়ারর ভিতরে ফোঁছাই দিয়ে, সুবহানাল্লাহ। নঅর ঢিকা লাগে না, না? চিন্তা গরি চাইয়ো না, আই যাইবা দে হতা ইয়ান। তইলে তিন্নান আল্লাহ তাআলা ফুরস্কার দিবো। 1 নম্বর কি দিবো হইয়ে? দরজাতরে মর্তবারে। 2 নম্বর গুনাহ। 3 নম্বর আল্লাহ তাআলা ইজ্জতে হানা হাবাইবো। আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে